जोहार सब जन के। आजकर भिडियोटा बहुत दुखदायक भिडियो। এই ভিডিওটা তহরে দেখে লাই পাথ। এই ভিডিওটা में এই মানুষজন যেটা নাকি দেখা খান্দে लेके মৃত্যু দেহ একটা लेके जाते। একটা দাদা আর একটা বহিনকে জীবনকের একটা ঘটনা। এই ব্যক্তি যান তোহরে দেখাতা, ই লাগে উড়িষ্যা কের, ইকের নাম লাগে জিতু মুন্ডা। আজ 2 महीना केर आगे जनवरी महीनाয় उकर बहिन हार मृत्युबहन कर रहे। मृत्युबहन कराल पीछे उकर बहिन हार केर अकाउंट में কিছু সংখ্যক পয়সা রাহে। শুনেক মতে 19,400 টাকা পয়সা অ্যাকাউন্টে রাহে। তু মুন্ডাকের বহিন হার মরেকের আগে কাইকে যাই রহে যে, দাদা, মোর একাউন্টে 19,400 টাকা পয়সা আহে, এই পয়সাটাকে তই ওলাইকে কিবা একটা ভবিষ্যৎ কাম করবে। আনপর গাওয়ার, কোনো পড়া লিখা না লাগে, নি জানে। তথাপিও ব্যাংকে যাই রহে। ব্যাংকে যাইকে ওকর দিদি হারকের যেটা পয়সা, ও পয়সাটাকে ও ওলাই যাই রহে। তো হুয়াকের কর্মচারী গিলা একটাই বাত কাহলাই, যেটা আইনগত যেটা বাত কাহলাই, উমান কিছুমান হয়তো উমান কর্মচারী গিলা মিসবিহেভ করেন, কালে কি হামরে আদিবাসী, হামরে দুখিয়া শ্রেণীকের মানুষ। এইসব মানুষকে অ্যাকচুয়ালি ব্যাংকের কর্মচারী হোক বা ডাঙর যিকোনো অফিসার হোক, এইসব মানুষকে মিসবিহেভ করেন, কিছুমান ডাঙর কথা কাহেন। তো উঝান ব্যক্তিকে এহেটাই কথা কাহলাই যে তোর দিদিকের অ্যাকাউন্ট থেকে তোর দিদি আবেক হয় বা তোর দিদি যদি মৃত্যু হলা হলে মৃত্যু ডেথ সার্টিফিকেট আন। তো এই মানুষটাকে এতনা কুছ একটা নলেজ নি রহে যে ডেথ সার্টিফিকেট বা এরকম একটা কারেক্ট পারে, এরকম একটা কারেক্ট হয়ে যে ওকর বহিনকার পয়সাটা যাতে ও পায়। 2 মহিনা দিন ব্যাংকে ঘুরলাক, কিন্তু কর্মচারীগুলা হয়তো ভালসে বুঝাই নি দিলাই বা কেহ নি কাহলাই। তার পিছে উপায় নি পাই কেউ এরকম একটা কাম কারেক লগিয়া হয়ে গেলা, যেটা নাকি জীবন में मैं नहीं सोच रहा। নিজের বহিনকের যেটা মৃতদেহ নিজ কবর से যাইকে উঠাইকে তো ব্যাংকে যাইকে ব্যাংকের ম্যানেজার, ব্যাংক কর্মচারীকে আগে রাখ দিলা। এই আমার দেশ में আমার এই ব্যাংকের যেটা সিস্টেম, এই সিস্টেমটা ঠিক আহে না। এই সিস্টেমটা में আমার দুখিয়া মানুষে প্রবলেম में गिरे না, ধনী মানুষের কোনো প্রবলেম নাই है। এই দুখিয়া যেগুলা কাম কর रहा, আনএজুকেটেড, যেটা পড়া লিখা নহয়, এইসব মানুষের প্রবলেম হইলা। এই ব্যবহার আর এই যেটা কাম কাইরে, ওকের মতে মই জানেকলাই পাথ বা মই রিয়েলাইজ কর যে দুখিয়া শ্রেণীকার মানুষ হয়তো লাখ লাখ টাকা, কোটি কোটি টাকা হয়তো এখনো ব্যাংক মে আহে, ওলাই নি পাইরে। আজ এই ভিডিওটা দেখকে আর এই যেটা নাকি ঘটনা, ভাবেক নি পারা যেটা ঘটনা আজ দেখেকলাই পাথ, এই ঘটনা সে চাগে বহুত কুছ কর্মচারীয়ে বুঝ পাবাই, জান পাবাই আর ভবিষ্যতে চাগে দুখিয়া শ্রেণী মানুষকে এরকম কোনোদিন এরকম নি কাহবাই বা এরকম মিসবিহেভ নি করবাই। আমার আদিবাসী মানুষগুলা কেতনা আনপড় আহাই, দুখিয়া শ্রেণী আহাই, আইজ আগুয়াই আবেক লাগে। এইগিলা ঘটনা দেখলে নিজকে নিজে মোর চোখে সে পানি ওলাই যায়, এতনা দুঃখদায়ক এগুলা কথা। আজ এই মানুষটাকে সঙ্গে এরকম হয়ে গেলা, আরো দুখিয়া শ্রেণীকার ভিতরে বহুত মানুষের এরকম ঘটনা হয়তো হতে। এগুলা হয়তো দুখিয়া শ্রেণী মানুষকে কর্মচারীগুলা, বিশেষ করে কর্মচারীগুলা হয়তো কোনেই চাগে ব্যবহার করে না। আজ ও উপায় নি পাইকে এই কাণ্ডটা कर দিলাক। ভবিষ্যতে যাতে এরকম হইক না লাগে, ভিডিওটা जितना পারল শেয়ার कर দেবা। আমার আদিবাসী ভাই সব দেখা, জানা, বুঝা। আর আমার মেন উদ্দেশ্যটা হয়ে গেলা এডুকেশন। এডুকেশন, শিক্ষাগত যদি আমরা আগবাড়বই, তাহলে এরকম যাতে ভবিষ্যৎ নি হয় বা আমার জাতিটা যাতে এরকম দুঃখে নি গিরি। ভিডিওটা ভাল লাগলা হলে শেয়ার कर দেবা ज़्यादा से ज़्यादा। আর এতনাটাই কাহলো, জয় জোহার।